పశ్చిమాసియాలో ఉద్రిక్తతలు తీవ్ర స్థాయికి చేరుకున్నాయి. ఇజ్రాయెల్పై ఇరాన్ అటాక్ చేస్తోంది. తాజాగా క్లస్టర్ బాంబులతో ఇజ్రాయెల్పై దాడులు చేస్తోంది టెహ్రాన్. వందలాది క్లస్టర్ బాంబులను సంధిస్తోంది ఇరాన్. ఈ ఘటనలో ఇజ్రాయెల్కు చెందిన 2 పౌరులు చనిపోయారు. ఇరాన్ నేషనల్ సెక్యూరిటీ కౌన్సిల్ సెక్రటరీ అలీ లారిజానీ ఇజ్రాయెల్ చంపేసిన తర్వాత దాడులు మరింత తీవ్రమయ్యాయి. అంతకుముందు ఐఆర్జీసీకి చెందిన బాసిజ్ పారామిలిటరీ ఫోర్స్ కమాండర్ గులాం రెజా సోలేమానీని కూడా ఇజ్రాయెల్ చంపేసింది. అలీ లారిజానీ, గులాం రెజా సోలేమానీ మృతికి ప్రతీకారంగా ఇజ్రాయెల్పై అటాక్ చేస్తోంది ఇరాన్. ఇజ్రాయెల్పై వరుసగా దాడులు చేస్తోంది ఇరాన్. దాడులతో బంకర్లతో తలదాచుకుంటున్నారు ఇజ్రాయెల్ పౌరులు.